މި ސުވާލަކީ، އެސްފީނާޔާ ސިހުރު ޖެހިފައިވާ މީހާޔާ އަމިއްލައަށް ރުޤްޔާ ކުރެވިދާނެތޯ؟ މިހާރު އޭގަ ބިނާވަނީ އަސްލު މީހާގެ ހާލަތު ގޮއްސަ އޮންނަ ހިސާބަށް. ބައެއްފަހަރަށް އެސްފީނާގެ ސަބަބުން ނުވަތަ ސިހުރުގެ ސަބަބުން މީހާޔަށް އަމިއްލަ ވާނުވާ ނޭނގި، އަމިއްލައަށް އެއްޗެއް ނުކިޔެވޭ ހިސާބަށް ގޮއްސިކަމަށް ވެއްޖާމަ ދެން އޭނައަކަށް އަމިއްލައަށް ރުޤްޔާ ނުކުރޭ. އެހެން މީހެއްގެ އެހީތެރިކަން ބޭނުންވާނެ. އެހެންވެ ޙަދީޘްގަ އައިސް މީހަކު ތިބާ ގާތަށް އައިސް ރުޤްޔާ ކުރަން އެދިއްޖެ ކަމުގަ ވާނަމަ، އޭނާޔަށް އެ ރުޤްޔާ ކުރަން އެނގެންޏާ އެ ފައިދާ ކޮށްދޭން އޮތިއްޔާ، އޭނާގެ އަޚާޔަށް އެ ފައިދާ ކޮށްދޭށޭ. އެހެންވީމަ، އެފަދަ ހާލަތެއްގަ އަމިއްލައަކަށް ނުކުރެވޭނެ. އެހެން ނޫނިއްޔާމު ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ މީހާ އޭނާގެ ނަފްސަށް އަމިއްލަ ރުޤްޔާ ކުރުން. އަމިއްލަ ނަފްސަށް ރުޤްޔާ ކުރުން. ދެން ރުޤްޔާ ކުރުމަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ތެރޭ ވިސްނިފަ އޮންނަނީ ދެން ވަރަށް ބޮޑު، ވަރަށް މައްޗަށް ކިޔަވައިގެން ނޫނީ ނޭނގޭނެ ކަމެކޭ. ދެން އަޅުގަނޑުވެސް ގަބޫލުކުރަން ރުޤްޔާ ކުރުމަށްޓަކާ މީސްތަކުންގެ ތެރެ